আমি জাহানারা জানু। কই গেল তোর রসের কথা, জীবন করলা শুকনা পাতা। ভাই মুজে মারো বে। ইয়া, দেখো। ওগুলো লিখে। দূর, এগু শুরু তো নায়। দয়াল বাবা কেবলা কাবা আয়নার কারিগর, দয়াল বাবা কেবলা কাবা আয়নার কারিগর, আয়না বসাইয়া দে মোর কলবের ভিতর বাবারি, আয়না বসাইয়া দে মোর কলবের ভিতর। দয়াল বাবা কেবলা কাবা আয়নার কারিগর, দয়াল বাবা কেবলা কাবা আয়নার কারিগর, আয়না বসাইয়া দে মোর কলবের ভিতর বাবা রে, আয়না বসাইয়া দে মোর কলবের ভিতর। আই রে, আই আগর সুর নাই, আই নাই। এখন সুরে গাঁওর বেটিন দলো ইতা দৌড়ি দৌড়ি আইয়া ফিফড়ার লাগান। ঠিক আছে। বাবা মন্তাজ আলী, তুমি ডেইলি এক গান গাও আর ডেইলি থাকো গাঁওর বেটিরা ইয়া তোমার দল অইছি তো, আর কোনো গান পাও না নি? ই গানর মর্ম তুই কিতা বুঝবে? এই গানটা যদি বিবরণ দেওয়া যায়, এক বছর যাইব এই গানর অর্থ কইতে কইতে, গুলাম বাচ্চু। আচ্ছা, তোরা সামথিং একবার আমার অর্থ বুঝাইলাম। কিতা? সামথিং। সামথিং কিতা? এখন বুঝলাই না আমি। দূর যা বুঝছি, আর তোরে কিতা উবা বুঝাইতাম, আর গুলাম রে। অঙ্গা উড়ি বিছি, উঙ্গা ফটল, আজকে বেড়াকা গেলা না কিতার লাগি? ঘর কুন্ডা বছর বাদে বাদে সাতবার ফেল করো। বা বাবা, ওগুলা কি বেড়াকর মাতো, বেড়াকো যাইতাম কিলা, তোমারে নু কইলাম, আরো একটু আগে নু কইলাম। ওদের আন্ডারে একজন বাট্টি লয়া ম্যাডাম নানি, তানর পরে যেন আরেকজন ম্যাডাম এক জরা লম্বা, আর এর থাকি লম্বা ধরো একজন নানি, ম্যাডাম আছইন নানি। ও তানর ফুরির ঘরে, ফুরির ঘরে, ফুরির বিয়ানু আজকে লাগি বন্ধ। দূর, দূর, বেইমান কুনারো, এক ভঙ্গি ধরে আর বেইমানি মাতের যে। এই ম্যাডাম কয়জন রে বেড়াকো? এক ম্যাডাম বেড়াকো কইরা বইনির ঘরর, বইনর ঘরর, ফুরির ঘরর, ফুরির বিয়া, উঙ্গা বেইমান কুন জাগার? কস না কেনে এদিন যে বইয়া মুতিছলে লেট্টা খাইয়া সেলেট উলেট ভিজাইয়া আইছো তার তিন গুড়। ও ডরে যাই রে না। ওয়াও ন, তুমি কেতলা নি জীবনে স্কুলর দাঁড়ি, তুমি যেন কইরা আইছো না মুতি দিছি আর কিতা করিলাইছি। ও আব্বা, আমি না নিটু ললিতার বাড়ি থাকি গিয়াই। ললিতা সগিনা খাতারা সাতারা ইতা কিতা গো? ললিতার বাদে উদার না বাদার নখন যাইতে কি কিতা লাগে? এখন কানো যাওয়ার নাই। হবা ঘরে কি যাওয়াই তোকে বাচ্চার আগে কঞ্চি লইয়া উদার বাড়ি আনি বাড়ি আই। বাবা, বাবা, ললিতা না ললিতা ইতা কুন্তা না বালা করে। কথা বলে না, কোনো না। বন্ধ করো। খবরদার কইয়া দিলাম, কুনু বায় যাওয়া যাইতো না, বেশি বাড়ি দিবা। তোর লাগে আমি পিঠা খাইছি, ও পিঠা খাইছি দিমু। আব্বা, যাই গিরে বা, আইমু গিয়া তাড়াতাড়ি। তর্ক করে যে দেখরা হয়নি বাপরা ফুরিয়ে। বাবা, এগুলো তো এবার দিও না, বেশির বেশি গড় গেড়া আন কিতা, আমার টেনে ডেমে যাওয়া না নি, ডিম দিছে, গুনা দি আমারে দিস। আগলে আর খাইতে হইতে পারি না তো। আর জানি না নি, ললিতা না চলিতা, কোনানো কেস কমারে যাইরাই তুমি। বেশির বেশি কোনানো। এই, কেস তো কিতারে? ও আব্বা, তোমার ফুয়া কিন্তু বেশি বাড়ি গেছে, দিলাইমু এক চুপ। উবা, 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 এ কেসকা, কেসকা খার ফুয়া গো? আব্বা, কুনু ফুয়া নায়, ফুয়া কি ওর? এ কেসকা কে দিলাম বেটা, তুমি তিন বেড়া লাগাও কেনে? যেটা ভাষা আমি বুঝি না, ওটা ভাষা আইয়া আমার সামনে তুলো। তা কিতা খাইলে? খাইতে পারো, তার ফান্ডারা ফাটাইয়া যে উগার খালি করো, লুত লুতি ডাক রে, আমি একে আলাপ করলাম, আর কইরা খাইতে পারে না। আরক বদনাম তুলের আমার গরুর। ওয়া বাবা, তোমার তো চোখ ভালা নায়। কিতা কইলে? চউখ বালা না। ওই রে পুত, ইখান অবশ্য খারাপ কইছত না, বালাউ কইছত। আগে চউখ দিয়া নানি, সত্র কি আর দেখতাম, একবারে চুল পরিমাণ কুন্তা থাকলেও চকুত বাজতো, অখন দেখতাম পারি না। দিন দিন চউখ ভিতরে দি যারগি বেটা, খালি চউখে নানি চশমা চশমা করে, একবারে পাওয়ার নাই। ই পাওয়ারর কথা কইছি না, তুমার পাওয়ার নাই না নি? কিতা? তুমার চউখো যে অকুনর পাওয়ার রে বাবা। এতক্ষণ তারিখ বই আমি অনো খিচুড়ি খাইরাম। হ্যাঁ। গোয়াল্লা কি খাইমু রে বাবা, 5 মিনিটর ভিতরে মনো করো তো এবার লেফটিনো গেছি আর আইছি। আল্লাহ। দাঁত তো হইতেছে। দূর, দূর, দূর। বাচ্চা, তুই না কত বড় কথা করুঙ্গা, ফেংসিলর ফেংসিল, আমার বুলে চউখ বালা না। আমার দিক লাগবো নি মেজুয়া, দেখ তোর ভাইয়ে কিতা কয়। আরে, ও ফেংসিল কারণে খালি মারা, আইতে থাকে আমারে খালি মারা, আইতে বলতে তোমার না আসলাম। ও আব্বা, তুমি তো আমারে মায়া করো না, মায়া করো হগুরে। দেখো না নি, তুমারে কি জাত কথা কয়, কয় তুমার চউখ বালা নায়। আল্লায় বাঁচাইছইন যে মাইনষে হুনছে না, মাইনষে যুদি হুনতো, তে কিতা কইলো নে কও চাইন? ওই গো মাই, ওই তুই যে আমার আপন ফুড়ি নানি, বাপর লাগি যে তোর মায়া আছে তার প্রমাণ দিলে। তুইও আমার কইলজার টুকরা, গিলাম বাচ্চা, এটা কথা আছে নানি, ফুড়িন্তর মায়া থাকে বাপর লাগি, আর ফুয়াইন্তর মায়া থাকে নানি মার লাগি, তার লাগি তার মা খাইলিছে, তার মা খাইলিছে, আর এই হইছে আগাটালি কুনানোর। কই যাইতায় গো মাই, তুমি কইতলায়? ও বান্ধবী ললিতার বাসা। ললিতার বাসাও কইলে নু বাড়িতে? বাড়িতেও যাইতাম। আচ্ছা, তে বাড়িত সকাল আইও তুমি, বুঝছো নি? আচ্ছা, যাইও। রাস্তাঘাটে বখাটে ফুয়াইন্তে মাতাইলে মাততি না, কইও, "don't care, আমি মন্তাজ আলীর।" আরেকটা কথা আব্বা, এ যুদি তুমারে কুন্তা কয়, তুমি কানো লইও না। আচ্ছা, আচ্ছা গো মাই, যা। আমার বুঝি গেলি না, আমার বাবা মন্তাজ আলী, হ্যাঁ? তুমার মাথাত নুন থইয়া তুমার ফুড়িয়ে দুইটা বড়ই খাইয়া গেছে। বড়ই? কই লবণ আর কই বড়ই? কানা বুড়া অইছো তুমি, বুড়া দুগু জন্মাইছো, বুদ্ধি অইলো না তুমার। তো বড়ই কই খাইয়া গেল তে? তুমারে না টের দিয়া গেছে কি তাই ও জমারা, কেস কমারা। না, টেরেত কিতা, কিতা এখন বাসা না, তে কুন্তা মরি যা, মরি যা, মরি যা, গাইল দিছে, তুই গাইল দিছে, তোরে গাইল দিছে, তুই। কফা চট কুন্না, নষ্ট বাদে, তো বাদে। পারতাম না, পারতাম না, যাও কি না, পারতাম না। না, না, তুমি ডিমু না দিয়া দাও, আমি ডিম খাইতাম। যাইতাম, তুই বদনা লই আয়। পারতাম না, আমার দাস অইবো, তুমার কান্দাত খাইতাম না, তুমার সামনে। ও মাইজি, কই গো? কিতা? আমি যে আর কি? এই রোবা, তোর লগে আমার মাত আছে। কিতা গো? কইতাম সে, আমি ইরুত বড় রোদিবা জিরে কইবার হইয়া। গাঁও চক্করো যাইরাম গো, একটু ফাঁকাই উকাই যাই, ঘরো বইতে বইতে আর ভালা লাগে না। আচ্ছা, কও চাইন, ওই দিন গাঁও চক্করো যাইরে, আগে বারে তোর খালু আছলা, সংসার চালাই নিছে। অখন কে চালাইতো, ওই দিন তুই যাইরে খালি আবার চক্কর দেওয়া। হায় রে গো, মইজি রে গো, মইজি, ও গো, তুমি তো জানো, মাইজি মরতে সময় হুয়াক করিয়া আমারে কুনু কিচ্ছু করবার দিছইন না। মরতে সময় কিন্তু তুমার আতো আমারে সফিয়া থইয়া গেছে। অখন গো মইজি, আমি বাক্কা বড় সড় মানুষ, অখন কও চাইন আমারে কুনু মানষে কামো কাজো নিবো না, কুনু কাম কাজ আমি শিখতাম পারমু? কইতাম চাইরাম অখান, অখন তো তোর যথেষ্ট বয়স অইছে নানি, বুঝও অইছে, নিজর বুঝ তো পাগলেও বুঝে বেটা, তুই তো তোর বুঝ বুঝতে নানি, কয়দিন বাদে বিয়া শাদি করতে, কেন তুই বুঝতে নানি? আম্মা, তুমি ভাইয়ার লগে আর মাতিও না। মইজি রে গো, তুমার মাত কথা বিলকুল আরাম পাইলাম না রে গো মইজি রে ফুন। কাম কাজ তো আমি কইরা রে, কাম কাজ তো অখন করতাম, অখন কিতা করতাম? আমি তো কুনু কাম শিখছিও না। আমলার গুড়ি বেলফর এখান অইছি, বুঝছো নি? অখন যদি কুনু দোকানো যদি যাই, তাইলে আমার আস্তা মাসে কাম কাজ করাইয়া দিবো, মাত্র 3000 টেকা ধরাইয়া মাস ফুরিয়ালে, বুঝছো নি? ইতা আমার অইতোও নায়। হুনো মইজি, রিজকর মালিক আল্লাহ। আল্লায় যেলান খাওয়াইরো অলানউ খাইমু। ইতা লইয়া তুমি টেনশন করা লাগতো। 3000 টেকা বালা। ঘরো বেকার বই থাকলে ই 3000 টেকা তোরে কেউ আইনা দিতো নায়। আর কিতা কইলে, তুই কুনু কাম কাজ শিখছত না। কাম কাজ তো বালা কথা শিখছত না। আমি তো তোরে লেখাপড়া শিখাইছি নানি। মইজি রে গো মইজি, এমনেও লাগের গরম, বুঝছো নি? কিতা কই তুমি ফাইলবায় লোক সমাজর শরম। এরে মইজি হুনো, তুমারে একটা কথা কই, প্রতিটা দিন তুমার লগে আমি ইতা উল্টা পাল্টা মাত মাততাম পারতাম নায়। আমার অখন অইছে গিয়া উঠন্তি বয়স। আমি কয়দিন বাদে, বুঝছো নি, বিয়া শাদি যখন করিরি, এর বাদে হয়তো কাম কাজ সবতাউ করলাম। আর কয়দিন আগে আমি আমার বন্ধু এগুর লগে মাত কথা মাতিছি, হেও ঢাকাত একটা কোম্পানিত চাকরি করে, হে দেখি বাড়িত আইয়ুক, যদি আইও তার লগে যদি মাত কথা অই যায়, তাইলে ঢাকাত যাইবোগি। অন্য শহরো গিয়া নানি তার লগে চাকরি করবো। তুমি তো চাকরি 5 বছর ধরিয়া হুনরাম করবায়। এই বেটি, তুই এগুর লগে মাতিস না, তুই এগুর লগে মাতিয়া পরে পাইতে নায়। আচ্ছার মনে হুনছাই, তোর মনে যেখান বালা কয়, তুই অখান কর। খালি দেখিস আমার কুনু মাইর দরবার আবার আনিস না। ইয়া আল্লাহ, ও মই তুমার আল্লাহর দুয়াই লাগে, মইজি আল্লাহর দুয়াই লাগে। সোনা মাইনু আমার, ইতা ফেটার ফেটার মেঘার বালা লাগে না, বুঝছো নি? আমার অখন যাইতে তো প্রতিটা দিন ঘর থাকি বার অইয়ালে এমন এক অবস্থা লাগাও তুমি। করে দি মারতে মারতে কুফা লাগাই দিবে পরে। অইছে রে বা মনাই, আমার মাত তোর অখন বালা লাগতো নায় তো। আমি কইছি বালা লাগে না, আমি কইছি বালা লাগে না। মইজি বেশি মাতিল যায়। একবারে মাইর অষ্টগুণ খাই তুমি পাইছো, মাইর এক অষ্টগুণ খাই পাইছো, বুঝছো নি? একবারে দুই বইন, একবারে ও বইনে তা করছো, ও বইনে তা করছো, দেখছি? খাই আইছো। ওই, মামুই তো বালা খান মাতিলে, এলা সহ্য অয় না, মা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। অখন আমি যাই, যাই। আচ্ছা রে বাবা, যাগি, যাগি। এ রে, আইবার সময় আমার লাগি একটা ক্রিম আনিও। অইছে। কিতা? ক্রিম আনিও। ক্রিম আনতাম তোর লাগি। এই, ক্রিম দি কিতা করতে? যে সুন্দর আল্লায় তোরে দিছইন, তোর নিজর চেহারা খান থাকি আয়নাত দেখিস, বুঝছস নি? তোরে চাইতে ওরে নায়িকা করিমা কাপুরর এখান লাগে। অইছে, অত মাতিও না আমার লগে, আইবার সময় একটা ক্রিম লইয়া আইও। আচ্ছা, যাগি রে বাবা, যাগি, যাগি। ওগো, যাইতাম গি যে কইরায়, কেমনে যাইতাম আমি কও চাইন অখন? তুমার ফুড়িয়ে যে আরো হাবদার যে রাখিল, তার লাগি ক্রিম আনতাম। এরে মইজি, আমি টেকা পাইতাম কই? আমি এমনেও বেকার কমিটির সদস্য, লাউটে এক বেটা, বুঝছো নি? আমি যুদি টেকা যুদি পাইতাম, তাইলে তো অবশ্যই তাইলে ক্রিম আনলাম অনে। তুমারও এমন ক্রিম মাখাইলাম অনে, ফাউন্ডেশন দিয়া, বুঝছো নি? তুমার মুখো একেবারে দেখলাম অনে জুয়ান টাটকা করি ফালাইলাম। অইছে রে বাবা, মুখখান বন্ধ কর। তোর মুখো খালি ইয়ার্কির মাত। তোর বালা লাগলে আনিস, না লাগলে নাই। তোর গেছে কিতা 50 টেকাও নাই নি? অইছে, আর আনা লাগতো নায়। ও সোনার মাই, দেখাই নি মইজি, তাইলে গুসা করিস, নত ছিল নি? তো গুসা করতাম না, তো কিতা করতাম? অইছে, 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কম বয়সও কিন্তু তুতা বেশি অই গেছে। তুতা নি বয়স থাকি বেশি অই গেছে, বুঝছো? এরে হুন একটা কথা, ক্রিম মাখিয়া যুদি নানি দলা অওয়া যাইতো, তাইলে দুনিয়ার যত কালা মানুষ আছে, সবর আগে তালা অই গেলো অনে দলা, বুঝছো? ইতা খানো খা, ইতা ক্রিম উরিম মারিস না, সরিষার তেল দিলাইস মুখো, আমি দেখছাম জীবনে কুনু কিছু দেইনি। মইজি, বেজার অইছি না বাবা? আচ্ছা রে বাবা, যা, যা, আল্লাহ তাআলা যা। মইজি, ওখান থাকি চাইর গেছা লতা তুলিয়া রান্ধিয়া করি কচু খাইবো না। আচ্ছা, দেখমু নে। ও বেটি, যা চাইন তুই আমার আগে কাঁচা গুয়া গিয়া, আমার মাথা যে বেদনা করে, আমি ওগুলো মাথায় যাই। বাচ্চা, অত চকলেট খাইতে পারে, অত চকলেট খাইতে পারে। এই যে একটা থইয়া গেছে মনে হয় লুকাইয়া। আজ খাইয়া দেখতাম ইগুর মাঝে মজা কিতা। বেশি মিঠা খায়, বেশি মিঠা খায়, কুন সময় কিরমি অইবো পেটর মাঝে। খালি জির অইবো দেখবায় নে, বুঝছো না? আজ খাইয়া দেখতাম কিলা লাগে, আর নি। বাবা, মুখো কিতা আড়াইছো? কিতা আড়াইছো? আ করা। আ করলে আসান দেখি, আ করো। আল্লাহ, মুখো আড়াইয়া বিপদি বনি গেছি। রেজিল, রেজিল কই আছে দেখলাম না তো। সিধা থাকি আইয়া ধরিলছে। বাবা, চিন্তা করো কিতা? আ করো, আসান দেখি কি? আ করো। দেখো তো না, আ করো, আ করো। কিচ্ছু না রে, বুঝা যায়। তুই আ কর, আ কর, দেখি। ওই দেখ বেটা, আমি প্যারাসিটামল খাইছি বে। তোরা প্যারাসিটামল পানি দিয়া খাইতায়, তুমি কিতা খাইছো? ও কসম রে পুত, অন্য কুন্তা খাইছি না, বুঝছো নি? একটা প্যারাসিটামল খাইছি, গ্যাস্ট্রিকে বুক জ্বলের কি বাবার। ইয়া বাবা, খালি মিছা মাতো কেনে, প্যারাসিটামল গ্যাস্ট্রিকও খাইনি। আচ্ছা, দেখি তুমি আ করো, চাইন দেখি, আ করো, আলা করো চাইন। ইয়া আল্লাহ, ওই যে কইলাম যে প্যারাসিটামল খাইছি। দেখি, আমি আতারা দেখি, প্যারাসিটামল খাইছি। আতারা দেখি। দূর কি লম্বা দূর, ও বাবা। হ্যাঁ? কি? ওই তো কথা জানি, বাবা, বড় এখন তাহলে চকলেট খাইতে হইতো। না, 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 না। ও বাবা। এ, মেয়ে। চকলেট দিলাম, ওই তো, ওই তো, ওই তো, তুমি খাইছো। আচ্ছা। ওই তো তুমি চকলেট খাইছো। কার চকলেট খাইছো? আমার খালি টকা তুমি, না, না। দূর কানোর বাদা ইয়া বলতে ভাই, যা পুরিও গো, না। আমি ভাই, তুই কাছে বিচার দিমু, দেখ ভাই, ও, যা কইবো রে, যা আমার কান্দা, যা, না। যা। ওগুলো নেই। ইয়া, আমার জানা দিলাম, ওই। দেখো। ওয়া, না, না, না। ওগুলো লিয়ে, ওগুলো লিয়ে, যা। টাকা দিবাই না আমার তো। যা, চকলেট বাজারে, বাজার থেকে আনবি। আচ্ছা, মা করলাম। যা, এই, এই, যা। যা। ইয়াল্লা, চুরি চুরি না, এটা খাইছে, আল্লাহ, বাদা খানো বাসি থাকতে, অন্যান্য মাঝে দেখিলি, সে রেজিল চলি গেছে। বাক্কা মজা আছে, আমি খাইতাম ওই বকটা। কার আসমানে উড়ো রে আমার মন পিঞ্জরার পাখি, ফাঁকি দিবা জানলে কিয়া যতন কইরা রাখি। ও কার আসমানে উড়ো রে আমার মন পিঞ্জরার পাখি, ফাঁকি দিবা জানলে কিয়া যতন কইরা রাখি। আমি জানতাম যুদি তুমার ফিরিত কচু পাতার পানি, তবে কি আর কুল হারাইয়া অইতাম অপমানি গো, অইতাম অপমানি। আমি জানতাম যুদি তুমার ফিরিত কচু পাতার পানি, তবে কি আর কুল হারাইয়া অইতাম অপমানি। হে, চকুত কে ধরছো? ছাড়ইন না? বুঝলাম না বিষয়, মাতইন না কেনে? চকুত ধরলা কেনে? আমি তুমারে বালা পাই। হ্যাঁ? ও, তুমি আমারে বালা পাই, তুমি তো দেখা যায় আমার ফেসি। অখন অইছে নি আমার সময়? চিনলায়নি তুমি আমারে? ইয়াল্লা, তুমারে চিনতাম তো কারে চিনতাম? গিয়া নায়িকা কিতা রহিমা বানুরে চিনতাম নি? অখন আইতাম না তে কুন সময় আইতাম? আব্বার চউখ কিতা ফাঁকি দিয়া আওয়া যায় নি, কও চাইন? সব সময় আমারে চউখত রাখইন। আর আফজল ইগু তো আমার খরু ছাড়ে না। এরে, এক কাম কর, যেহেতু তুমার বাপে আর তুমার ভাইয়ে তুমার পিছ ছাড়রা না, তুমার বাপর চউখো ফাঁকি দিয়া আওয়া যায় না, তুমার বাপরে বিজি রাখিলাও। তুমার বাপ তো বাক্কা দিন অইগেছে, তুমার মা মারা গেছইন, অখন পর্যন্ত তাইন কুনু বিয়া শাদি করছইন না। তুমার তানর মুখেদি চাইয়া। তুমার বাপরে বিয়া খান দিয়া দিলাও। তুমি বিয়া দিয়া দিলাও, তাইন তো তুমি আছে লাড়ার বায় বুসা, বুঝছো নি? তখন দেখবা বিয়া দিলাইলেও দেখবা তুমি বউর করে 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 বউ লইয়া বিজি থাকবা। আর তুমি ইবাদি ফাঁকি দিয়া দিয়া আইয়া আমার লগে প্রেম করবা। কিতা কও? এরে, আমারে জ্ঞান দিও না। নিজে তো আমারে বিয়া করতা পাররায় না, অতার লাগি কইরায় আমার বাপরে বিয়া দিলাইতাম। কে কইছে নিজে বিয়া করতা পাররাম না? আগামী শুক্রবার উঠতে আমার বিয়া। কিতা? আগামী শুক্রবারে বিয়া? আমার লগে আমি নিজেও জানি না। হায় রে হায়, কে কইছে তুমার লগে বিয়া? আমি আর সময় পাইছি না, আমি আর মানুষ পাইছি না, তুমি ফেসিরে আমি বিয়া করতাম। হুনো, আমি বিয়া করার আমার তালে ঘরো বইনরে, বুঝছো নি? আগামী শুক্রবারে আমার বিয়া, অতার লাগি তুমারে ইখানো আনছি, দাওয়াত দিলাম, তুমি যাইও গিয়া রোস্ট দিয়া খাইয়া আইও, বুঝছো নি? আমি অবশ্য কইয়া রাখমু তারারে রোস্ট দুই পিস দিতো তুমারে, বুঝছো নি? তুমি তো মুরগর মাংস খাইছ করে খাও, খাইতে পারবা। ইখানো তুমার মুরগর মাংস থাকবো, এরপরে অইছে তুমার বিরিয়ানি থাকবো, এরপরে অইছে গিয়া তুমার গরু গোস্ত থাকবো। তুমি কিতা হাছা কইরায় নি? হাছা নাতে মিছা মাতরাম নি? তুমি কিতা আমার তালে ঘরো বইন নি, তুমার লগে মিছা মাততাম আর ঢং করতাম? তুমি তো কিতা শুরু করছো? আমি কুনতা বুঝলাম না। তো অতদিন আমার লগে কিতা লাগি প্রেম করছো তুমি? তুমার লগে প্রেম করছি, তুমারে বালা লাগছে। অখন দেখলাম তুমি ফেসি, তুমারে দিয়া আমার অইতো না, বুঝছো নি? আমি ফেসি? হ্যাঁ? আমি ফেসি, আমার আর বালা লাগে না। চিনো নি, নাকাড়ি একবারে দিয়া ফাটাইলিমু এখন। নাকাড়ি ইখান তুমার নি? তুমি কিতা কিনিয়া লাগাইছো নাকাড়ি? আমি তুমারে বালা পাই, নাকাড়ি আমার, তুমার সারা শরীর আমার। ও সোনার আল্লাহ গো, অত কষ্ট করি মাইজি মরার পরে আমার মইজিয়ে খাওয়াইয়া আমারে বড় করলে, অখন তাইন আমার নাকাড়িও নিরাগি, তাইন আস্তা শরীরও নিরাগি। বুঝা শরীর ইখান আমি লিজো বেচিল দিয়ার না নি? তুমি কিতা আমার লগে ঢং করায় নি, হাছা করি কও। এ রে, কান ছাড়ি দেও কইছি। না, কান ছাড়তাম নায়। কইছি কান ছাড়ি দেও। তুমার অত বড় সাহস কিতার লাগি? তুমি আমারে কেনে ইতা হুনাইরায়? হুনাই, কান ছাড়ো। তুমার তো সাহস কম নায়। তুমি অখনো আমার ঘরো গেলায় না, অখন পর্যন্ত তুমার লগে আমার প্রেম পিরিত চলে। তুমি এর মাঝে আমার কানো ধরিলায়। আর তুমি যদি আমার ঘরো যাও, তাইলে তো তুমি তো আমার উপরে আত তুলি দিবায়। আমার ইজাত মানুষর দরকার নাই, বুঝছো নি? আমার অউ মানুষর দরকার। যে আমি উঠিয়া ঘরো গিয়ালে কইবো, "আসসালামু আলাইকুম, আপনে আইছইন নি?" "অয় আইছি।" "আপনে ভাত খাইলাউক্কা?" "ও দিলাও।" আর তুমারে বিয়া করিয়ালে যখন ঘরো নিমু, গেলে খালি ঘরো ভাড়া মারতে উঠে ভাই, "আইছো নি, খরচ কিতা আনছো? ফুয়ার লাগি মজা আনছো নি?" তুমার ই বাত বাতি সুর দিয়া না নি, আমার আস্তা সারাদিন কষ্ট আরো বাড়ি যিবো, বুঝছো? অতার লাগি দরকার নাই তুমার, তুমি তুমার থাকো, আমি আমার থাকি। আমার তালে ঘরো বইন গুতারে বিয়া করিয়া আমার শান্তিতে থাকার দেও, সুন্দর একটা সংসার করি, বুঝছো? বিয়া করতায় করো, সুখে শান্তিতে সংসার করো, আমার কুনু সমস্যা নাই। আল্লাহ রে বা, অতদিন আমি দুধ কলা দিয়া কাল সাপ পালছি, আমার কইলজা তো জুবুল মারি দিছে। আমার ভুল তো অখানো যে একটা বেইমান মানষর আত ধরিলিছি আমি। খবিস ফুয়া। এ রে, তুতা কন্ট্রোল। বেইমান। এই, বেইমান কইবে না। এই, এই, আস্তে কান, আস্তে কান, আস্তে কান, বাড়ি গিয়া কান। আল্লাহ গো, আমার আর ই দুনিয়াত কেউ নাই। এই, এই, মিছা মাতছ নে। বেইমান তো আমি না, বেইমান তো তুই। তুই যে অউ যে কইলে উঠিয়া, ইয়া আল্লাহ রে বা, আমার ই দুনিয়াত আর কেউ রইলা না। তোর তো বাপ আছে, তোর ভাই আছে। তুই যে বাপর লাগি অত সময় প্রায় আধা ঘন্টা লেট করিয়া আইলে, যে ভাইয়ে তোর ফিস ছাড়ের না, এরা লইয়া তুই থাক, বুঝছস? আমারে আমার মতো থাকতে দে। ইখানো কান্দিস না, ইখানো যেন কান্দিয়া তুই মরিও যাস, আমার গেছে এখানটা টিস্যু নাই যে তোর চকুর পানি মুছিয়া আইতাম। আর ইতা গেঞ্জি দিয়া তোর চকুর পানি মুছতাম না, বুঝছস? আমার গেঞ্জির তোর চকুর পানি থাকি অনেক দাম আছে। কিতা কইলা তুমি? আমার চকুর পানি থাকি তুমার গেঞ্জির দাম বেশি নাই? অবশ্যই। আচ্ছা, থাকো তুমার গেঞ্জি লইয়া। বালা থাকো, বেইমান কুনানো। আমি তো বালা থাকমু, আমি তো বালা থাকমু। যা, যা, যা। আর একটা কথা, বেইমান ফুয়া, তোর বউ মরবো দিয়া, কম বয়সে তোর বউ। কে মরতো? উনি যা, উনি যা, বা, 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 এই, বা, বা, ও না, ও না। আর ধর। দূর বেইমান ফুয়া তো। এ, উনি যা, উনি যা, এই, এই, বা, এই। দেখো সান, এই, এই উবাস্তা, দেখো, এই। আর পাইতাম না। আমার আটকাই না। আটকাইলে কিতা লাগে আমারে? আটকাইতে না তে কিতা করতাম? আমি ফেদামি, ফেদামি করে যাবি এখানে। কাল সাপ গুনানোর। এই দে, এই দে। ইয়া আল্লাহ। বড় ছলনা করছো আমার। ইয়া আল্লাহ, আমি ছলনা করছি না গো, ধর। কান্দা, কান্দা। ইয়া আল্লাহ, আ, তা, আ, তা, হুন আমার মাত। তুমি লেট করিয়া আইছো আনি। অতার লাগি আমি তুমার লগে ইয়ার্কি মারছি। তুমি মনো করো নি আমি অন্য কুনু ফুরিরে বিয়া করমু? অতদিন আমি মনো করছি না যে তুমি আমারে বিয়া করতায় না, করবায় অন্য ফুরিরে। এখন তো মনো করাই দিছো, তুমারে আমি আর বিশ্বাস করতাম নায়। আমার মনটারে তুমি আছাড়তে আছাড়তে একবারে চেপা করিলিছো। হায় রে হায়, আমি তুমার সহজ সরল মনটা চেপা টেপা করছি না, বুঝছো নি? আমার প্রেম, বুঝছো নি, ইটা শক্ত স্টিলর লুয়ার এখান, বুঝছো নি? তুমার আমার প্রেম, হুনো, ইটা উল্টা পাল্টা মাত মাতিও না। অখন চলো, দুজন গিয়া তুরা আজরই গফ করিয়া যাইমু গিলে। না, আমি যাইতাম নায়, আমার যাওয়ার মতো ই মুড নাই। আর আরেকটা কথা, তুমারে আমি অভিশাপ দিলাম, আমারে থইয়া যদি তুমি অন্য ফুরির লগে প্রেম করো, বিয়া করো, এদিনই অউ তুমার বউ মরি যিবো, মনো রাখিও, অভিশাপ দিলাম আমি। ই পড়ার ফুড়িন্তরে অভিশাপ দেও কেনে? অভিশাপ দিলে আমারে ইত্যায়। না, না, আমি তুমারে অভিশাপ দিতাম না। কেনে আমারে অভিশাপ দিতায় নায়? আমি তুমারে ভালোবাসি। ও সোনার রে, আমারে ভালোবাসো নি? কতখান ভালোবাসো? আগে অতখান বাসতাম, এখন অনো আইছে, পরে অনো আইবো, পরে অনো আইবো, একবারে তে তো শেষ। শেষ না নি? আগে তো পুরা এক বউল ভালোবাসতা, অখন তো দেখিয়ার এক টক, এর বাদে আইছে এক মগ, এর বাদে এখন কাপও আইছে ভালোবাসা। তুমার দোষে। আমার দোষ কিলা? অইছে। আগে ওটা মিশুকর সুর নানি, আর তোমার কান্দার সুর এক সমান অইছে। অনো অটো রিক্সা, ওটা সুর দিলেই চাই। কই যিতাম? হাছাউ তুমি আমার লগে মজা করছো নি? তে মজা করছি না তে কিতা? আচ্ছা, আটো। কার আসমানে উড়ো রে আমার। এ বানি! এ বানি! এ বানি! দেখো তান কই গেল? তুকাইয়া কই পাইতাম? এ বানি! এ বাজির ঘরে বাজি কই পাইতাম? তুকাইয়া ভালা লাগে না, দেখো কুনতা। এ বাজি! এ বানি, ও বারে বা। তুমি তাইন আমার আফামনিরে দেখো নি? তোর আফামনি কে? আমার আফামনিরে রাখে সুমনা। সুমনা কে? ও মন্তাজ আলীর ফুড়ি নি? ওই মন্তাজ আলীর ফুড়ি, আমি মন্তাজ আলীর ফুয়া। ও। তুমি কার ফুয়া, কার ভাই? ইয়া আল্লাহ, তুই আমারে চিনছস না? না। আমি মতলব আলীর ফুয়া। ও আল্লাহ, চিনা চিনা লাগে। কই আছলা এতদিন? আমি তো বিদেশ আছলাম। ও, ও তাইন কার ফুয়া তে? তোমার বাপর নাম কিতা? অতদিন থাকি দেখলা, এর আগে চিনলায় না, এখন আইয়া উঠে কও চিনো না। তোমার বাপর নাম কিতা? আমার বাপর নাম সেলিম। ও, তুই সেলিম ভাইর ফুয়া নি? তাইলে তুই আমার ভাতিজা। আমারে আঙ্কল ডাকিস, আঙ্কল। আচ্ছা, তুই এবার কুনান আছলে, বিদেশ না নি? ওই, বিদেশ। কতদিন বাদে আইছস? বাক্কা দিন অই বাক্কা দিন অই গেছে, ও, ইয়াল্লা রে, বাইরে উকাই গেছে, তাই একটা মায়া দিলা বাইরে। মায়া দিতাম নি? মায়া দিলা। অইছে নি? আচ্ছা, অখন কই যাইতে আছলে? অখন যাইতাম আছলাম তো আমি তুমরার বাড়ি। আন্ডা বাড়ি কেনে? তোর আব্বার লগে আমার দরকার আছে। আচ্ছা, আমারে কইলা, আমারে কইলা। আরে বাবা রে, বাইরে, তোরে তো কইলে তোর বাপর লগর দরকার অইতো নায়। আমি নিজে যাওয়া লাগবো তুমরার বাড়ি। ও, আচ্ছা, তে কাম করে তুমরা দিও গুনে নিও। ও দোকান থাকি বিস্কুট টিস্কুট লইলা, আইও আমার লগে। আচ্ছা, বিস্কুট সামনে দোকান পাইলে লইমু নে, যত খুশি অত বিস্কুট লইমু নে। আইও, অখন যাই। আচ্ছা, দেখবো, আমি আইলে আমার আফামনিরে তুকাই, এগুরে পাইরাম না অখন। আচ্ছা, তুমরা কইরা তুমরার দরকার চাইও। আচ্ছা, পাইবে নে রে ভাই, বিস্কুট লইমু নে, কুনু অসুবিধা নাই। দেখরায়নি, এগুরে পাঠাইলাম আর এগুরে আনতে করি, আগু গিয়া সুমন অই গেছে। অত বাজিগর অকল আমার ঘরো জন্মিছইন। অত আব্বা, হ্যাঁ? ইনো বইয়া কিতা করো? ইনো বইয়া কিতা করি? আব্বা, কইছলাম নি সকালে আইতায়, কইছলাম নি সকালে আইতায়, কুন সময় আইলা, গেছলায় কুন সময়, কুন সময় আইলা? অখন ই ফাটা গিয়াও নাই, এই যে ফাটারেও পাইলাম না, তুকাইয়া। তাইর লগে গিয়া গফো লাগি গেছলাম। গফ কিতার করছো? বইনাল আমি গফ করছো নি অনো গিয়া? ও আফজল! আব্বারে বা চিল্লাইও না, গেছে যখন আইবো নে, আর তারে পাঠাইলা কেনে? পাঠাইমু না নি, পেটর ভুকে ফিটির জলের, তোরে কইছি সকালে আইতে, তুমরা গিয়া রাখি গেছো বইনারি বানাতে হগু। গেলে, ওগুরে আমি ফিটমু, বিশ্বাস করো, ওগুরে ফিটমু। অত বালেস্টর একটু আমার বাপর বংশেও দেখছি না। আল্লাহ, তুমার যখন পেটো ভুক লাগছে, তুমি খাইলায় না কেনে? আমি তো সবটা রান্ধিয়া থইয়া গেছি, আব্বা। ভাত খাইতাম, হকলতা রান্ধিয়া থইয়া গেছো, নাইনি দেখগি যা। মুরগি আন্ডা পাড়িয়া ফাল মারি উঠছে টেবুলো, গরঞ্চির উপরে উঠিয়া সালমর কট্টা নানি, একবারে বর্তন উর্তন ফালাইয়া নানি, দলা করি থইয়া গেছে। তাইন এক এন্ডা পারতো না, তা গাউ না জানাইলে অয় না, এক এন্ডা সালম নাই, প্লেট নাই, হকলতা আছড়াইয়া গেছে গি জানি না, গো গো করিয়া গেছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কিতা কও আব্বা? তুমার ফুয়ারে কইলা না কেনে তরকারি অকসিন চাঙ্গো তুলিয়া থইতো? আর ইগুর মাত মাতিস না গো মাই, সিন্নি দেখছি লাল আর জিফরায় লইছিল ফাল, চকলেট এটা থইয়া গেছে, এগু মুখো দিলাইতাম। যা বিতান্তরি করলো আমার লগে, বুঝাইয়া বুঝাইয়া পাঠাইছি। মজা আছে বেটি, তুই স্কুলো গেলে বাবার লাগি ওটা আনিস, মঙ্গো। আচ্ছা, আমি তুমার লাগি ম্যাঙ্গো চকলেট আনমু নে। আচ্ছা, তে আনি, যা ঘরো গিয়া ওটা রান গো মাই, বুঝছস না, আর ওগুরে দেখিয়া কই গেছে, ওগুরে তুকাইয়া বার করি। ও আব্বা, তুমি যাইও না, হে যখন গেছে আইবো নে। ই রোদির মাঝে কিতা লাগি? ওই, না, না, আচ্ছা, রোদি রান করাইলিবো। খালি উস্তামি করবো, আর অন্য মানষর সামনে ফিটিলিমু। আচ্ছা, তা, নিচে রান কি যা, বাবা, পেটো দাগ দাগাইয়া জ্বলে। আর তা বালাই লাই দোষ। আছড়াইলিছে, আস্তা গরঞ্চি উড়ঞ্চে। আস্তা গরঞ্চি উড়ঞ্চে, আস্তা যে এক এন্ডা মারতো, আস্তা গাউ জানানি লাগে রে, সিনা খালি ক ক করিয়া। আফজল কই রে? শুনতো না? আইও, আইও। এ আফজল, সকালে, এ? তুমরা বাড়ি নু আগে আরো কুনানো আছিল? ওলা আছিল তো, ওই বাড়ি পুরান বাড়ি, আর অনো টিলার উপরে নানি আনবার নয়া বাড়ি বানাইছইন। ওরে বাবা। আরে বাবা, এ বাবা তুই আইও, ভাই। ইয়া আল্লাহ, আইও রে বাবা। ও ভাই। এ আফজল। না। আইও রে ভাই, শুনা ভাই, বাদে ধইবে বা। আল্লাহ, পানি উত্তর দিয়ে গেছে। বাদে ধইবে রে ভাই, আইও রে বা। ইয়া আল্লাহ, তোর আমার কি লাগি গেছে রে বা আখেরি? তোর আমার কি লাগছে না? ইয়া মাবুদ। দলে। আমার মনে করে ভাই পেশাব বেশি উঠি গেছে। আচ্ছা, আয়, তোর পেশাব না, পেশাব, পেশাব। ও, পেশাব, আচ্ছা, ধর, ধর, ধর। আয়। কত ধরো রে বা, পড়ি যিবা। আয়। ও তো আইছে, কান্দাত আইছে। ইয়া আল্লাহ, ইয়া আল্লাহ। আইও। আ বাবা। বাবা। এ গুন্ডাস কোনে করে আইছে? কোনটা যাবে না, দেখো, আইছুন। হ্যাঁ? ওই দেখো, এবারে যাও। কিতা বেটা, গেলে একলা, লগে বডিগার্ড দুইজন, মেহমানর আরে কই যাইলে? ও চাচা, বডিগার্ড আর মেহমান নায়, আমি ও বাড়ির মতলব আলীর বেটার ফুয়া গো। ও বাড়ির মতলব আলীর বেটার ফুয়া, তে কোন নিয়তে রে পুত আমার বাড়ি? আমি সৌদি আরব আছলাম, দেশো আইছি কই অকলরে দেখিয়া যাই। ও আচ্ছা, দেখাত আইছো নি, তে বালা রে পুত, বালা, অত বছরে আইছো, দেখরায় কিবা। ও কতদিনে আইলায় তে সৌদি থাকি? ও তো চাচা 15 দিন পরে দেশো আইছি। কিতা কইলে? চাচা, 15 দিন থাকিয়া দেশো আইছি। 15 দিন থাকিয়া আইয়া আবার গাঁওর মানষরে দেখরে, দূর আল্লাহ রে আল্লাহ, ইনো আর আইয়া কিতা করতে? তার 15 দিন ও উকমা কামাইয়া আইছে রে, আইয়া গাঁওর মানষরে বাবা, আমি কইলাম, দূর, দূর, দূর খবিস কুনানোর, তে তো মনে হয় আমার লগে তলকেট আছত না, না, নিজা কিতা, কিতা কি? এ বন্ধ কর, এ চকলেট খানে ভাই, তো এয়ারপোর্টো কিবা পাস অইছে না, অন থাকি বাড়ি আইয়া দিলাইছি। ও। না বা চাচা, যেলা মনো কররায় ইলা নায়। আমি 15 দিনে প্রায় 30 লাখ টেকা কামাইয়া আইছি বা। মিডল ইস্ট আর থাকতে রে বাবা বালা লাগে না। ও আইলাম দেশো, এখন যাইমু ইউরোপ বা। ও আইয়া, তে বালা রে পুত, যাও, ঠিক আছে। অত কষ্ট করি আইছো, তার পানি এক গ্লাস খাইয়া যাও। ওই, ওই, যা বালা থাকিও। আর কিতা নু কইলায় বাবার লগে, কিতা মাততায় করি আমার লগ ধরিয়া আইছো? কিতা মাততায়? না, আমারে ইউরোপ নিতায় করি, মাততায় করি আইছো না নি? ও বেটা, মাততে, যে বিষয়ে মাততে আইছলে মাতস না। আচ্ছা বন্ধু, আমি মাতরাম। চাচা, আমি তো মেইন দরকারি মাত মাতছি না। কিতা মাত আছে রে পুত, তে মাতিলাও। আপনার ফুরি তো সুমনারে বিয়া দিছইন না। ও, আমার সুমনার কথা কইরায় নি? ওরে পুত, বিয়া উয়া দিছি না, কইছিলাম কি বালা চাই, বছর যদি কুনু দামান পাইলাই, তে দিলাইমু, কারণ ফুরি ভাতিজি তো ঘরো রাখার দর নাই রে বাবা। ইয়ে মানে চাচা, আপনার কুনু আপত্তি থাকে না, আপনার ফুরিরে আমি বিয়া করতাম চাইছলাম। ইটা তো বালা জিনিস বেটা, ইখান তুমি বিয়ার মাত লইয়া আইছো, খরাপর কুনতা না, তে এক কাম করো, তুমার মারে লইয়া আও, তুমার মার লগে মাতি বুলিয়া সমাধান করিলিমু নে, না কিতা? আরে পুত, তুমারও দেখলাম বিয়ার বয়স অইগেছে না নি, লত লতে করায়। বিয়া দিলাইমু নে আমার বইন তুমার। ফুত, ফুত, ফুত। অকলতাত খালি মুখ বললে যেন বুঝলাম বাচ্চা। ইগু এক আরুয়া রে বাবা, ঘুরে লইয়া বড় যন্ত্রণার মাঝে আছিল। ও বাবা, তুমার মারে লইয়া আইও, বুঝছো নি? শান্তি করে বইয়া মাতমু নে, না কিতা বাবাজি? আরে পুত, না, না, না। আচ্ছা তে চাচা, তে আমি আম্মারে লইয়া আইমু নে। আচ্ছা রে পুত, যাওগি, যাওগি। তুমিও কিতা তার বন্ধু না কিতা? জি, জি। এক লগে চলো না নি, এক কালার ড্রেস লাগাইছো, সুন্দর লাগে, যাও, বালা, বালা, যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও বাবা, ওলা এক কালার মিলাইয়া তুমার ফুরি বিয়া দিতাম, আমারে কাপড় দিবা। ওই যে দিমু না, যা, আব্বা, হ্যাঁ? কে আইছলা? ও আইছিল বেটি, ও বাড়ির যে, ওই যে সুলতান না নি, বিদেশ থাকি আইছে। অখন তুমার লাগি বিয়ার মাত দিছে, আকি কইছি তার মা লইয়া আইতো। আব্বা, আমি সুলতানরে বিয়া করতাম না। কেনে? তে তুমি কোন কাজ করে বিয়া করতায়? 15 দিনর ভিতরে বিদেশ থাকি 30 লাখ টেকা লইয়া আইছে। অখন ইউরোপ যাইবো গিয়া, তুমারে বিয়া করিয়া। বন্ধ কর, তুই মালের চুরি করার লাগি। তে না করে কেনে তুমার ফুরি? আমার ফুরিয়ে না করে, একদিন আমি বুঝাইমু। বাবায় যেখান করি বালার লাগি করমু। যাও, যাও, ঘরো যাও। বেশি মাততো না, যাও, ঘরো যাও। বাবায় যেখান করি বালার লাগি করমু। ও আব্বা, আমি না নি একজনরে মন দিলাইছি। কিতা, কিতা, কিতা? বাবা দেখছো নি? ওই তো কইছিলাম মানে কেস কো, এই কিগুরে তোর মন দিছত? ও মনগু লইয়া গিয়া, আর নাইলে আমি গিয়া মনগু লইয়া আই, কো কিগুরে তুই মুখ বন্ধ কর, কেস কো নাই। তে কি? আমি মনাইরে মন দিলাইছি। যা, বাবা দেখছো নি? ও বইতলে মোর বাড়ি থাকে, ও বইতলে বলে মন দিলাইছে। তোর মারে লইয়া গিয়া, ইগুর বাড়ি ঘর কুনতা নাই। ওই ইয়া, লই কিতা কস বেটি? সময় থাকতে থাকতে মনগু লইয়া এগি যা। মনগুলো বিয়ার দিন সুলতান দে, ও মনটা দিবে। কত বড় সাহস আমার, আমার ফুরির খাসমা মন লইয়া গেছে গি বাটপার অকলে। আব্বা, কেউরে মন দিলাইলে কিতা ই মন আনা যায় নি? কেনে আনা যাইতো না কেনে? 100 বার আনা, তোরা কিতা কইছে? কবিতা করে মন দিতে, তোর মারে লইয়া গিয়া গো। ওকে বিয়ার দিন দিবা, ও নয়া দামানটা যা। তুই মুখ বন্ধ কর। ঘরো যা, ভালো আব্বা, হ্যাঁ? তুমি আমার ভালোবাসাটা বুঝবার চেষ্টা তোর ঘরো যাবি, একদম পুরি বাবার সামনে ভালোবাসার মাত মাত রে, অনু। তোর না, একবার কই ভালোবাসা, একবার কই মন, কোনটা ওই যে, যা বুঝবো না, সময় আইলে বুঝবো না, ওগুর গেছে বিয়া দিব। আমরা বিয়ার নাচ নাচিলাই। না, নাচ না, ওখানে। কন্যা লো বিয়ার সাজনি সাজো, কন্যা লো বিয়ার সাজনি সাজো, কন্যা। লঙ্গি খুলিলি ভাই, মে গুলাম বাচ্চা, লঙ্গি দইয়া নাচে নি, যে। বাহ! তখন বিয়ার সময় এক জোড়া তাই তো করবা দাও না। ওলা নি নাচো, নাচো, তাই বিয়ার দিন নাচবা, যাও রে। একবার নাচ দেখাইলাও না। ও ভাই, আচ্ছা, ও বাবা রে, আমার অত চমচমি নাই, আমি রঙ্গাইতাম না। তাই হলো ভাই, যাও। কুনু মন্তে দেখি উদ্ধার খান অই দিতাম পারি নি, অত বলে দখল লইয়া ঠেকছি রে। মন দিয়া তোর মন পাইলাম না, দুঃখ এই অন্তরে রে। আর আমি, আর আমি ফুল দিব কার, বন্ধু কারে রে? আর আমি ফুল দেব কার, মন কারে রে? I love you. ইতা তো ফুল ভিজাইয়া ডাকাতি অই গেছে। ডাকাতি অই গেছে, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। দিন দুপুরে ডাকাতি অই গেছে। ডাকাইত কই গো, তো বাজানো বাড়িত হামাইছইন, কও চাই। এরে, ইয়ার্কি বন্ধ করবায় নি? বউত বড় ঘটনা ঘটি গেছে। আর আমার আশা তুমি ছাড়ি দেও। হ্যাঁ? তুমারে কুয়াইলতাম এর মানেটা বুঝলাম না। তুমার কিতা বিয়া শাদি অই যার নি? আমারে কও চাইন খুলাসা করিয়া। এরে, সুলতান যে নানি, হে গেছিল আমরার বাড়িত বিয়ার মাত লইয়া। আর আব্বাও রাজি অই গেছইন। এখন আমি কিতা করতাম? তুমার আব্বাও রাজি অই গেছইন, হে গেছে বিয়ার মাত লইয়া, তে তো বিয়া বইছতা সুলতানর গেছে। ইতা কিতা মাত? মাততায় না তুমি? কিতা মাততাম? এরে, তুমারে না আমি মন প্রাণ দিয়া বালা পাই, আর তুমারে লইয়া আমি সংসার করমু, ইখান আমি স্বপ্ন দেখছি, আর তুমি কইরায় অগুর গেছে আমি বিয়া বইছিতাম। তাইলে অখন আমি কিতা করতাম? আমার করাটা কিতা আর আছে? এরে। আমি তো তুমারে কইলাম 2টা বছর মানে সময় দেও। এরে, কুনু সময় টময় না, এক কাম করো, আও আমরা বাগি যাই। বাগি যাইতায়? অখন বাগিয়া কই যাইতাম, তুমারে লইয়া কই যাইতাম, কুনু জাত কাম কাজও পারি না। আমিও থাকি আমার মইজির বাড়িত, আমার ই দুনিয়াত কেউ নাই, এক মইজি ছাড়া। অখন তুমারে লইয়া কই যাইতাম, কই যাইতাম? তুমার মইজিরে বুঝাইয়া কও। মইজিরে কিতা বুঝাইয়া কইতাম? ই যে মইজি, বুঝছো নি? মইজির সামনে মাথার আগে আগুন ছুটে। মইজি যে বাত বাতি ফিটাইতা পারইন, মইজির যে তুতা। ইখান যুদি মইজিয়ে যুদি হুনইন না নি, তাইলে কুড়ো মগইরে উঠবা, এক বাড়ি মারি আমার দম কয়বর পর্যন্ত লইয়া যাইবা। অখন আমার মাথায় তো কুনু কিচ্ছু ধরের না। ই সুলতানিগু কই থাকি আইয়া মরলো, কওছাইন, আর দুনিয়াত কিতা হে ফুড়ি দেখলো আনি, তুমার মুখে আর চউখ ফালাইলো, আর তুমার বাপেও বেল্লাতি রাজি অইগেলা। আমি তো তুমারে কইলাম 2টা বছর সময় দেও, এর ভিতরে তুমি দেখো জান কিতা যে করতাম অখন। তুমারে আর কত সময় দিতাম কওছাইন? আমরার প্রেমর বয়সও অইযার 3 বছর, কইলা 2 বছর, অখন 3 বছর নিলায়গি। আচ্ছা, অখন কিতা করতাম, আর আকল বুদ্ধি কিচ্ছু ধরে না। এক কাম করো, ফুলটাও নষ্ট অই গেছে, ফুল নিতায় নি? না। বুঝছি, তুমার মন মিজাজ ভালা নায়, ফুলও নিতায় নায়। তুমার লাগি ফুলটা বড় কষ্ট করি আনছি, আরক বাড়ি থাকি চুরি করিয়া, বুঝছো নি? আচ্ছা, হুনো, তুমি আপাতত বাড়িত যাও। না, না, আমি বাড়িত যাইতাম পারতাম না। বাড়িত গেলেই আমার আব্বায় আর ভাইয়ে আটকাইলিবা আমারে। ও হুনো চাইন বা মাত, তুমি বাড়িত যাও, তুমার বিয়ার আগে ব্যবস্থা করমু, যাও বাড়িত যাও। না, ব্যবস্থা নায়, অখন ব্যবস্থা করবায়, আমি তুমার লগে যাইমু। আমার লগে তুমি কই যাইতায়? আমি থাকি আমার মইজির বাড়িত, ইখান কইলাম হুনছো আনি। আমি ইতা দেখার বিষয় নায় আমার, আমারে লইয়া যাইতে অইবা তুমি। ও দেখো চাইন, একটা উফতামি যে করের। ওই আমি উফতামি কররাম, করমু উফতামি। এরে, দেখতায় নি? কিতা? অখনই পুষ্কুনিত পড়িয়া মরি যিমু। পানিত নি? অয়। পড়িয়া মরি যিতায়? অয়। হ্যাঁ? মানুষ বাঁচতো করি গিয়া দেখো মেডিকেল কত টেকা খুয়ার। আর তুমি চাইরায় তুমি মরি যিতায়। এরে হুনো, আত্মহত্যা মহাপাপ। আত্মহত্যা করিয়া কুনু জিনিসর সমাধান অয় না, বুঝছো? মরতাম না তে কিতা করতাম? তুমারে যুদি ই জীবনে পাই না, তে আর কুন জীবনে পাইতাম? পাইবায় তো, আমি কইছি না নি, আমি কইছি কিতা তুমারে পাইতায় না? হকলতা বন্ধ করো, আর আমারে তুমার লগ কান্তাত নেও। অখন আমার লগে আমি কই লইয়া যাইমু, তুমি আপাতত অখন বাড়িত যাও, আমি রাইত গিয়া হিংকুত দিয়া তুমারে লইয়া আইমু। এরে, উল্টা পাল্টা করবায় না, তুমার লগ কানা আমারে লইয়া যাও। আমি নি 100 বার উঠিয়া কইছি, আমার লগে নেওয়া যাইতো না তুমারে। নেওয়া যাইতো না? না। মরি যিতাম নি গিয়া? তুমি মরো না কেনে? আচ্ছা, মরি যিতাম। যা, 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 মরি যা, মরি যা, মরি যা। যেগুরে কইলে হুনে না, এগু গিয়া মরি যাও। যা, যা, মর, মর, আমি দেখি আর মর। কিতা অইছে, বেমার আছে নি? আস্তে বেমা, আস্তে বেমা, মানষে হুনবা, মানষে হুনবা, আস্তা গাঁও নাই রে নি তোর লগে আমার প্রেম। হুনতা। তুই মরস না কেনে? আমি উবা। হাঁটতাম কিলা, আমি তো হাঁটতাম পারি না। তুই হাঁটতে পারস না, তাইলে তোলান দৌড় তুলিয়া গিয়ে নি ফাল মারি ফুসকুনি পড়ি দিবি। এ, তুমি কান্দো তাই না, বাদে আমার বালাই দিবা। না, না, তুই মরতে না নি? না। মরতে? অনো কইলে মরতে। তুই মর। মর। না, মরি যা। কানো দে। আর জীবনে কইবে নি মরতাম? না। জীবনে কইবে? কইতাম না, তুমি আমারে লগ কানা লইয়া যাও। আচ্ছা, আমি তোরে লগে নিমু নে, চিল্লাইস না। অউ যে হায়াত থাকা অবস্থায় যে খালি কস কুচ্ছু অইলে মরিস তে, মরিস তে, মরিস তে, মরিস তে। বাদে কুনদিন আবার যা, অলান ডাট্টা লাগিয়া মরি যিবার, কুনু কিছু পাইতে না তুকাইয়া। আচ্ছা, আটো যাইগি। বাদে আব্বা আটকা দেখিলিবা আমারে ইনো। আচ্ছা। আটো। না, মরি যা। না, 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 মরি যা। না, মরি যে টেং দইলা। না, আটো, আটো। আয়, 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 আয়। আমার মইজির বাড়িত গিয়া যেলান কইমু অলা মাতিও। এত উল্টা পাল্টা মাতবে, বুঝছস নি? কানাড়ি বড়ি এত রাত্রি মারমু তো। ঠিক আছে? হ্যাঁ, ঠিক আছে। ক। আমি আমি তোমার তোমার কথা কথা মতো মতো উঠবো, উঠবো, বসবো। বসবো। আচ্ছা। আচ্ছা। যাক। চিনস নি আমার মইজির বাড়ি? আগে আগে তো যাই রে। চিনস না? নাই গো। আয়। গেলেও তোর বাপ নিবি। যা ঢং করতে, আয়। যেন পাইমু ইজ্জিত আর সন্ন্যাস মারিমু। আমার ফুরি লইয়া গেছে গি, আল্লাহ রে আল্লাহ, বেতা চিরর বেতা চিরে। কে কে তোমার ফুরি নিছে? তুমি চিনো নি করে? আমি চিনি, আল্লাহ করি, আল্লাহ, আমি চিনি না তারে, কিন্তু আমি ইজ্জিত সন্ন্যাস মারমু, তার বুঝ আইবো। ওগু রাখ, আমি মুচিলাই, আমি মুচিলাই। তাইন বলে ওখানে মুতাত বই গেছে। রাখ, মুচিলাই। তো কোথায়? মুচিলাই। মুতার আর সময় পাও না তুমি। মাতিস না বেটা বে, মাতিস না, এটা ডিলা দে আমার রে। হয় না। ওগু না। দূর হ। কে? তো কোথায়? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এটা কোনটা দে? পারতাম না। তারে লঙ্গি খান বরাইলো অইলে। লঙ্গি বরাইলে গোসল করা লাগবো গিয়া। হউ না তাই। আরে বউ। কিতা বইতাম? আর জানে মারে না রে পুত রে। আমার কত বড় ডাকাতি করি, আমার ফুরি কিতারে লইয়া গেছে গি, আমার কত স্বপ্ন আছিল। বা বাবা, তুমি আমার কান থাকি ওরো, মুতিয়া পানি করে লইছো না, না পাক তুমি। মুতিছি না পানি মাই মুচি, এমনে বইছি শরম পাইছি ডিলা দিরায় না। ও, তে যাও, তুমি না পাও না। ও বাবা, তোমারে আমি এতগু কইছি। হ্যাঁ। তোমার ফুড়ির মুখা খিয়াল রাখতা, এখন দেখছো নি কিগুর লগে ভাগিয়া গেছে। যে চায় না আমারে, তাইরে নগিস আমারে। তা তারে কইছি, বাবা, তোরে লন্ডনি দামান দেখিয়া বিয়া দিমু, আর আরো ফুয়াইন তো আছিল। তাই মানলো না, গেছে তাই লাঙ্গর লগে মরগি যা, আমার আর মাথায় ধরে, নইলে একে আমার কলঙ্কর দাগ লাগাইলো। আমি মুখ দেখাইমু কিলা গাউয়ে গাউয়ে আটকিয়া, আয় রে কপাল রে। কিগুর লগে গেছে তুমি চিনো নি? আমি তো চিনি না, তুই চিনোস নি? আমি চিনি তো। তুই চিনলে অইছে, যেন পাইমু অনো খেসমু, 10 কেজি আলা ইটর আদলা লইছি, বুয়াইমু তার সন্নাত আল্লায় যা করে। কার সন্নাত বুয়াইতায়? তোমার ফুড়ির সন্নাত নি? না, না, যেগি আমার ফুড়িরে নিছে অগুরে। ইয়াল্লা, মারা যাইও না, এতে না নি জ্ঞান কি যাইবো, কেন নি জ্ঞান বুদ্ধি সব যাইবো, থাক, তোমার আচ্ছা, ভাই। বুঝছি। ও বাবা। এ কোন নি? এই, আল্লাহ, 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 আমার মানে, বাবা, বাবা। ও না, বাবা, বাবা। ইয়াল্লা, বাবা, আতর ছাগল। না, না, তুমি আতর ছাগল কিতারে মারিয়ার দিলে তো কান্দে। আগে কইতে নানি রে, যে বাটে মারছিলাম, যদি পড়তো মার্ডার কেসর আসামি বনি গেলাম, এতারে বুদ্ধি ঠিক আতাইলা চাচাই দেখছি না। উবাও বুড়া, আমি আমার আম্মা আব্বারে আনরাম, তুমি অখন আমারে মারিলায় নে। ও আম্মা, ও আব্বা, আও গো। ও পুত, তোর মা বাবা নি, তাই ই গাঁও তো আমরার বাড়ি নাই রে বাবা, এটা চকলেট আছে নি? আমার পিছন চল, আমার কাছে নাই। ইয়াল্লা বাবা। ও আম্মা। এ ডাকিস না বে, সবর করিলা, সবর, চাচা। কিতা বাদন মারিলায় না আমারে, তুমি ও বাবা, ই তো পড়ছে না তোমার উপরে। ও আল্লাহ। ও দেখো, পিঠা খাওয়াইলি বাবা। বাবা, বাবা। দূর আল্লাহ, আল্লাহ, খান। দরকার অয় ইট আরো খান বুয়াই দিমু তো, আল্লাহ, আল্লাহ, অত তোরে কই দিয়া। আমারে মারিলো, অনো কত বড় ইট অখন মারছে আমার মাথাত। ও তো আইছি ভাই, এই। আও না। কিতা অইছে? আমি যাইতাম না। হ্যাঁ? আমি যাইতাম না। কেনে যাইতায় না? তোমার মইজিরে আমার ডর করে। মইজিরে ডর করে? তে তুমি লেঙ্গাত লেঙ্গাত করিয়া আইলা এখানে। অন ডরাইলে অইবো নি? মাথাত কাপড় দেও। মাথাত কাপড় দে। কেনে? ওয়াল্লা, তুই কিতা বে? তুই মেন্টাল নাকি? অইছে, অইছে। তা। আর ইখানো কেউ কুনু জাত উল্টা পাল্টা মাত মাতবে না, আমি যেলা কইমু না, ঠিক আছে? আচ্ছা। কান্দিবেও না। আচ্ছা। ঠিক আছে? মনো সাহস রাখিস। আর ও মইজি, মইজি কই গো? আইরাম বেটা, উবা। না, খাড়া। আও। সালাম করি। কিতা অইছে, তুই আইছত নি? ওই গো মইজি, আইছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মনাই, ই লগে কে বেটি গো? তাই আমার প্রেমিকা। প্রেমিকা? মনাই, অউতা কিতা মাতস তুই? মইজি, না বুঝো, পিকআপ লইও না, মানুষ লইয়া আইছি, আগলত বই থাকো। কিতা বুঝতাম রে? আমি তোরে খাবাইয়া পিন্দাইয়া বড় করছি, মানুষ করছি। আর তুই কিতা কইলে? মানুষ লগে লইয়া আইছত নানি? আমার বড় আশা মনো আছিল, আমার ফুড়ি তোর গেছে বিয়া দিতাম। আর তুই ইতা কিতা কইলে? ইয়াল্লা, মইজি, ইতা কিতা মাতরায়? অগুরে আমি বিয়া করতাম নি? অগুরে হুরু থাকি দেখরাম আমার বইনর লাখান, আর ইতা কিতা উল্টা পাল্টা মাত মাতো? আমি অগুরে বিয়া করতাম, তাইর আমার লগে প্রেম, আমারও তাইর লগে প্রেম, বুঝছো নি? প্রায় 3 বছর, বুঝছো নি? অখন তাইর বাপে আরো জাগাত বিয়া দিলাইতো আছে। অখন তাই আইছে, অখন আমি লইয়া আইছি বাগাইয়া, এছাড়া তো কুনু উপায় নাই, তুমার বাড়িত থাকতে অইবো। হারামির বাইচ্চা, হারামি বে তুই। আমি তোরে অত মায়া করলাম, আর তুই কিলাখান হারামর লাখান ফুড়ি অগু লইয়া আইলে? আমার বাড়িত তোর কুনু জাগা নাই, যা বাড়ি থাকি বার অইয়া। ইয়াল্লা, মইজি, ইতা কিতা মাতরায় রে গো, কও চাইন? ইতা কিতা মাতরায় তুমি উল্টা পাল্টা মইজি রে হুনো? হারামি উরামি আমারে কইও না গো মইজি। আমি নুন খাইয়া তুমার নুনর খরাপি করিয়ার না। মাইজে মরতে সময় বুঝছো নি তুমার আতো থুইয়া গেছলা। আর তুমার ফুড়ি যে তুমার মনে মনে যে খানার মনে মনে জানা, ইখান তো আমি জানি না যে তুমার ফুড়ি আমার গলাত ফেসাইতায়। ইখান যদি আমি জানতাম মইজি আনি, তাইলে এর আগে তুমার বাড়ি আমি ত্যাগ করিলাম অনে। ইগুরে আমার নিজর বইনর লাখান দেখিয়ার গো। তুমি আখতা বেল্লারে উঠিয়া করিলায় যে তুমার ফুড়ি আমি বিয়া করতাম। দরকার নাই, তুমার বাড়িত থাকতাম নায়। যার বাড়ি ঘর নাই, হে কিতা থাকের না নি? আমি লইয়া যাইমুগি আমার ইগুরে গাছতলাত। ওই, তুই যাগি বাড়ি থাকি। আমার বাড়িত তোর কুনু জাগা নাই, তুই গাছতলাত যাগি। এরে, আমার লাগি অত অশান্তি অউক, আমি চাই না। এক কাম করো, তুমার মইজির ফুড়িরে তুমি বিয়া করিলাও, আর আমি বাড়িত যাইগি। তুমি বাড়িত যাইতায়গি? তুমি বাড়িত যাইতায়গি করি কিতা তুমারে লইয়া আইছি নি? হ্যাঁ? আর আমি ইগুরে তো জীবন জিন্দিগিও বিয়া করতাম না। কইলাম না, ইগুরে তো কুনু সময় আমি ই নজরে দেখছি না। মইজি, বালা থাইকো তুমি। যাইরাম, সুমনা। কিতা রে? সেকুরা ফুয়া, তুই আমার ফুড়িরে লইয়া হবায় আইয়া মরছত নি? আপনে মন্তাজ আলী না নি? আমি তো মন্তাজ আলী, তুমারে বড় পরিচিত পরিচিত লাগের, কই কুনা যেন দেখেছি তোমাকে। আমি জাহানারা জানু। হ্যাঁ? ইয়া মালিক, ও তুমি জাহানারা নি, কই গেল তোর রসের কথা, জীবন করলা শুকনা পাতা, রাখলায় আমায় এক মনেতে, বসাইছো মন দুই জনাতে, বিশ্বাসের মা মইরা গেছে, অশান্তির মার যন্ত্রণাতে, আমার জাহানারা জানু, মুঝে মারো বে। पापा, आपको क्यों मारूं? उनको पहचानते हो क्या? মন্তাজ ভাই, তুমি আমার বাড়ি কিলা কিলা আইলায়? ও আম্মা, এইন কে গো? ও আব্বা, তানরে চিনো কিলা তুমি? মাতিও না গো মাই, তাইন আমার বউ, পুরানা এক কুটুম, বুঝছো নি? তাইন আমার ইয়ে, আমি তান টমেটো। দূর। দূরে কইও না, পিরিতি করিয়া, কই গেছলায় চলিয়া, তোমার সনে দেখা শুনা নাই, জানি তোমার দয়া মায়া নাই। ও মোর জান গো, জ্বালা কি দিয়া নিবাই, মুজা মারো বে। ও বাবা, তুমিও পাইলিছো, আবার অন্যও পাইলিছে। তার আমি বাকি থাকতাম মানে। এটা আইও আন্ডা দিও, তুমি ফিরিত করলে এখন তোমার। যা। যা বাবা। এরে, আমি তো কুন্তা বুঝলাম না। যা বুঝার আমি বুঝিলিছি। কেস পাতলা অই গেছে। ও মাইজি, তারার লগে গফ করো, আমি যাইরাম। এ, চাকুরা ফুয়া, তুই কই যাইতে আমার ফুড়িরে লইয়া? মন্তাজ ভাই, ও নি তোমার ফুড়ি? ওই, এইগু আমার ফুড়ি আখি। ইগু তো আমার বোন পুত। তার মায়ে তারে ছোট থাকি মরি গেছলা। আমি তারে ফালিয়া শিয়ান করছি, মানুষ করছি। চাচারে বা, আমি এতিম অসহায় অবলা। আমার এ মইজি ছাড়া এই দুনিয়াত আমার মা নাই, বাপ নাই, কেউ নাই, আর তোমার ফুড়ি ছাড়া। তোমার ফুড়ি কুন্তা আমার গেছ থাকি নিও না রে বা, বুঝছো নি? কে দূর দূর? তুই আমার বোনরে আনা কইয়া লইয়া আস কেনে? ইগু কিতা জাগার তলার মুরগর দাউনি যেন তুই লইয়া আইলে? হে আফজল, তুই মাতিস না। তুই মাতিস না, বেদির বেদি কুনানোর। লাঙ্গর আতুরে তুই বাড়ি আইতো দেখা উতলাইয়া। এখন কিতা করা যায়? এখন তোমারে পাইয়া আমি নানি একবারে বুঝলাম যে আমি এখন যে দুনিয়ার বুকুর উপরে আছি, তাও লাগে না। বুঝা যার বড় এক সাগরো আমি পাড়া মারছি। তুমি এক সমাধান দিও। অখন আর সমাধান দিয়া কিতা করতায়? সব তো নিজর মাঝে নানি। তুই যখন খাস করি আনি লাইছে, তে আর তো কিচ্ছু করার নাই। তাহলে এমন এক জাগাত আইনা ফালাইছে, দুর্বলর জাগাত, নাইলে ইদি কইছলাম তো, বিয়ামল পন্তর সন্না উড়াইতাম। অইছে, সন্না উড়াইবার আর দরকার নাই, সন্না উড়ানি বাদ দেও। পারলে কাজী সাবরে ফোন দেও, তারার তো বিয়ার ব্যবস্থা করা লাগবো না নি? বুঝছি, তারার কানে এক কাজে কিতা তিন বিয়া পড়াইতে পারবো নি? তিন বিয়া মানে? তুমি কার কার কথা কইরায়? পয়লা নম্বর তোমার আমার, মানে মুই তুমি, আর বাদে অইলো গি ও, তার কইছলাম তারে খুন করিলি, তা বাচ্চা বিয়া পড়াইলাম। আর আরো কি দেখলাই নি, ও আমার লাউটা, এগুলো না পেস মারলে বুঝছো নি, আমার শান্তি দিত নাই। তে কইরাম কাজী সাবরে ফোন দিলাইতাম নি? দিয়া, ইটা কাজী তুমি হুনিলিছো নি বা? জি অয়, হুনছি। তুমি ন হুনলায় কেনে তে? না হুনিয়া উপায় আছে নি, কউক্কা চাই। কথায় আছে নানি, এক প্রেমে তিন বিয়া।